봄만 되면 콧물 재채기 폭발, 단순 감기 아닙니다. 3월 환절기, 급격한 일교차에 미세먼지, 꽃가루까지 더해지면 우리 코는 비상사태에 돌입합니다. 코 점막이 퉁퉁 붓고 콧물과 재채기가 멈추지 않는 알레르기 비염이 시작되는 거죠. 이럴 때 비염약을 복용하는 것도 좋지만 증상이 발생하기 전에 예방을 위한 노력도 중요합니다. 천으로 된 소파, 카페트 등의 사용은 피하고 공기청정기를 사용하거나 자주 환기를 시켜야 합니다. 실내 습도는 50% 정도로 맞춰 코 점막을 촉촉하게 해주는 것이 좋습니다. 외출 시에는 마스크를 사용하고 외출 후에는 생리식염수로 코 세척을 해서 점막에 달라붙은 항원을 물리적으로 씻어내 주시는 것이 증상 발생 예방에 도움이 됩니다. 알레르기 비염을 방치하면 축농증이나 중이염으로 진행될 수 있기 때문에 증상이 심하다면 이비인후과에서 체계적인 관리를 꼭 받으시길 바랍니다.